ওটার মধ্যে তো মেলা মজা। হ্যালো হ্যাঁ মদ বেচিছ घूमले पाँच छः মনে হচ্ছে কমলা লেবুটা রে छाता एगो काट ले वो मद बेच তোর জন্য ते सब तेला है डेरा बेचे ना ना हाँ हाँ ওই এটার মধ্যে মধু আছে তো ते वो थी बेची ना এটা আরেকটু চেপ টাটি করো जल्दी सब कराते